আসসালামু আলাইকুম। বাংলা ভিউর রাইতকুর সংবাদো হকলরে শুভেচ্ছা সহ আমন্ত্রণ জানাইরাম আমি রফিকুল ইসলাম কামাল। পুরা খবরো যাওয়ার আগে পয়লাউ লতিফ ট্রাভেলসর সৌজন্যে সংবাদর শিরোনাম। পিছাই গেছে এমসি কলেজ হোস্টেলো গণধর্ষণ মামলার বিচারর কাম, জামিন দেওয়া অইছে না আসামি তারেকরে। দেশো গেছে কাইল করোনা বেমারে দম গেছে আরো 25 জনর, নয়া রোগী মিলছে হাজারর উপরে। সিলেটর জিন্দাবাজারো দুইতলা এক মার্কেটে রিস্কি ঘোষণা দিয়া সাইনবোর্ড লাগাইছে সিটি কর্পোরেশনে। সিলেট বিভাগো গেছে কাইল করোনা বেমারে দম গেছে একজনর। সদর উপজেলার কান্দিগাঁও আর মুগলগাঁও ইউনিয়নে মোমেন ফাউন্ডেশনর পক্ষ থাকি বাটিয়া দেওয়া অইছে গরম কাপড়। অতবইল হুনছিলা শিরোনাম, অখন হুনবা পুরা খবর। সিলেটর এমসি কলেজ হোস্টেলো গণধর্ষণ মামলার বিচারর কাম আরম্ভ করবার তারিখ হিরবার পিছাইছে। রবিবার বিয়ানে সিলেটর নারী আর শিশু নির্যাতন দমন ট্রাইব্যুনালর বিচারক মোহাম্মদ মুহিতুল হক চৌধুরীয়ে তারিখ পিছানির হুকুম দিছইন। গেছে হাফতার রবিবার কওয়া অইছিল, জানুয়ারি মাসর 10 তারিখ থাকিউ মামলার বিচারর কাম আরম্ভ অইবো। এর লাগি আইজ বিয়ানে শক্ত পাহারা দিয়া কোর্টো হাজির করা অইছিল মামলার আট আসামিরে। বাদে আসামি পক্ষর উকিলে মামলার আসামি তারেকুল ইসলাম তারেকর জামিন চাইয়া কোর্টো দরখাস্ত দিছলা, কিন্তু কোর্টে তারেকর জামিন দিছইন না। ইবায়দি বিবাদীর পক্ষ থাকি দরখাস্ত দেওয়ায় কোর্টর বিচারকে মামলার তারিখ 2 দিন পিছানির হুকুম দিছইন। বাদর তারিখ দেওয়া অইছে 12 জানুয়ারি। বিষয় একটা নিশ্চিত করছইন ট্রাইব্যুনালর পিপি অ্যাডভোকেট রাশেদা সাইদা খানমে। গেছে সেপ্টেম্বর মাসর 25 তারিখ সিলেটর এমসি কলেজ হোস্টেলো জামাইরে আটকাইয়া রাখিয়া তান বউর লগে খারাপ কাম করছিলা কয়েকজন ছাত্রলীগ ক্যাডারে। ই ঘটনায় পুরা দেশ গরম অইগেছিল। এর বাদে সিলেট বিভাগর কয়েক জাগা থাকি একজন একজন করি অ্যারেস্ট করিয়া আনা অয় ঘটনার কামাইয়ারা অকলরে। পুরা দেশ কাঁপাইল ই ঘটনার তদন্তর বাদে আটজনরে আসামি করিয়া ডিসেম্বর মাসর 3 তারিখ চার্জশিট জমা দিছলা শাহপরান থানার ওসি তদন্ত ইন্দ্রনীল ভট্টাচার্যয়। 3 দিনের সময় দেওয়া হয়েছে। আর তারেকুল ইসলাম তারেকের জামিন চাওয়া হয়েছিল, তার জামিন নামঞ্জুর করে জেলহাজতে হাজির পাঠানো হয়েছে। আর সামনে দাখিলের পর চার্জ দেশো গেছে কাইল করোনা বেমারে দম গেছে আরো 25 জনর। অউ লইয়া অচিন ই ভাইরাসে দেশো মারা গেলা হকলতায় 7781 জন। গেছে কাইল হিরবার নয়া রুগী মিলছে 1000-র উপরে, আর বেমার থাকি বালা অইছইন 700 থাকি একটু বেশি মানুষ। রবিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো অ্যান্টিজেন টেস্ট মিলাইয়া 12,920 জনর স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 1071 জন। অখন পর্যন্ত দেশো করোনায় পজিটিভ মানুষ মিলছে মোট 5,22,453 জন। গেছে 24 ঘন্টায় যে 25 জনর দম গেছে, এর মাঝে 17 জন বেটা আর আট জন বেটি মানুষ। অখন পর্যন্ত মারা যাওয়া মোট মানুষর মাঝে 5912 জন বেটা আর বেটি মানুষ অইলা 1869 জন। ইবায়দি গেছে 24 ঘন্টায় দেশো 737 জন রুগী করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 4,66,801 জন। সিলেট শহরর জিন্দাবাজার এলাকার দুইতলা একটা মার্কেটরে রিস্কি হিসাবে ঘোষণা দিয়া সাইনবোর্ড লাগাইছে সিটি কর্পোরেশনে। রবিবার মাদানে সিসিকর মানুষে সাইনবোর্ড লাগানির বাদে মার্কেটর ব্যবসায়ী আর কাস্টমার অকলরে হুঁশিয়ার করিয়া দিয়া গেছইন। লোকাল মাইনষে জানাইছইন, মার্কেট ইকটা আগে একতলা দোকান আছিল। দোকান ইকটা ভাড়া নিছলা শফিকুল হক চৌধুরী নামর একজনে। ই চৌধুরীয়ে দোকানর ভিতরে সিঁড়ি বওয়াইয়া আর উপরে টিন লাগাইয়া দুইতলা বানাই দিছইন। বাদে তাইন জামাল হোসেন নামর আরক জনরে সাবলেট ভাড়া দিছলা। এর বাদ থাকি মার্কেট গেছে 6 বছর থাকি জেন্টস গ্যালারি নাম দিয়া কাপড়র ব্যবসা চালানি অর। দোকান ইকটার আসল মালিক জল্লারপাড় এলাকার নামকরা ব্যবসায়ী বিশ্বজিৎ দে। জেন্টস গ্যালারির পার্টনার জামাল হোসেনে জানাইছইন, সিটি কর্পোরেশনর অনুমতি লইয়া তারা গেছে 5 বছর ধরি ব্যবসা কররা। তাইন তাইন দোকানর ভাড়া দেইন শফিকুল হক চৌধুরীরে। আজকে আরেকটা অর্ডার আসছে যে অখন sylhetview24.com-র সৌজন্যে জানানি অর জানুয়ারি মাসর 10 তারিখ রবিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে 4-5 দিন করোনা বেমারে কেউ মারা গেছলা না। গেছে কাইল ই বেমারে দম গেছে একজনর। ইবায়দি গেছে কাইল নয়া বেমারি মিলছে 12 জন, আর বেমার থাকি বালা অইছইন 13 জন। রবিবার বিয়ান 8টা পর্যন্ত স্বাস্থ্য অফিসর হিসাবে সিলেট বিভাগো করোনা বেমারে পড়া মোট মানুষর সংখ্যা আছিল 15,657 জন। ইবায়দি গেছে 24 ঘন্টায় হাসপাতাল আর বাড়িত ডাক্তরি করাইয়া আরো 13 জন করোনা বেমারি বালা অইছইন। অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 14,701 জন। সিলেট বিভাগো গেছে কাইল মারা যাওয়া একজনরে লইয়া অখন পর্যন্ত মারা যাওয়া মোট মানষর সংখ্যা অইলো 267 জন। এর মাঝে সিলেট জেলার 203 জন, সুনামগঞ্জর 26 জন, হবিগঞ্জর 16 জন আর মৌলভীবাজারর 22 জন আছইন। রবিবার বিয়ান পর্যন্ত পুরা সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 32 জন করোনা বেমারি। সিলেট 1 আসনর এমপি আর পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনর নিজর ফাউন্ডেশনর পক্ষ থাকি সদর উপজেলার কান্দিগাঁও আর মুগলগাঁও ইউনিয়নো গরম কাপড় বাটা অইছে। কান্দিগাঁওত গরম কাপড় বাটার সময় উপস্থিত আছলা পররাষ্ট্রমন্ত্রীর পিএস শফিউল আলম জুয়েল, পররাষ্ট্রমন্ত্রীর অফিসর অফিসার রুবেল আহমদ, কান্দিগাঁও ইউনিয়ন আওয়ামী লীগর সভাপতি আজম আলী, সেক্রেটারি মুজাহিদ আলী। মুগলগাঁওত বাটার সময় আছলা ইউনিয়ন আওয়ামী লীগর সভাপতি আব্দুল হামিদ চুনু, সেক্রেটারি আশিক মিয়া, সহ সভাপতি আসন মিয়া, প্রচার সম্পাদক আব্দুস সালাম আর আরও অনেক নেতাকর্মী অকল। অতবলি হুনছিলা বাংলাভিউর রাইতকুর সংবাদ, লগে থাকার লাগি হকলরে ধন্যবাদ।